ก็ถวายความเคารพครูบาอาจ๋ารย์ทุกรูปทุกต๋น ตี้เปิดเครื่องวิทยุฮับฟัง อยู่ต๋ามวัดต๋ามวา ในวันนี้อาตมาภาพ พระครูวรธรรมนาถ เจ้าอาวาสวัดตองเฮียง ตำบลสันติสุข อำเภอดอยหล่อ จังหวัดเจียงใหม่ ได้นำรายก๋านมรดกธรรมกำเมือง นั้นได้มาได้พบปะศรัทธาญาติโยมแหมวันนึ่ง ซึ่งตรงกับวันนี้ศรัทธาญาติโยม วันนี้ซึ่งก็ตรงกับวันอังคาร วันตี้ 9 เดือนพฤศจิกายน พ.ศ. 2564 ศรัทธาญาติโยม ตรงกับเดือนยี่เหนือขึ้น 5 ค่ำ พ่ำว่าเป๋นวันอังคาร วันนี้อาตมาภาพจักได้เตสน์เตสนาธรรม มรดกธรรมกำเมือง จื้อว่าขันธกะ มาตกะ พญาคางคาก ผูกถ้วนห้า ผูกถ้วนห้า เดินต้าเดินตางมาเถิงแล้ว ป้อออกศรัทธา แม่ออกศรัทธา อาตมาภาพขอขอบพระคุณ เกล้ากระผมขอขอบพระคุณเจ้าของสถานีทุกสถานีตี้เกาะเกี่ยวสัญญาณกั๋นไป โดยสถานีของวัดฝายหินเป๋นต้นเป๋นประธาน ญาติโยมตี้อยู่ตางเมืองฝางก็ดีได้ยิน หรือว่าได้ยินได้ชัดเจนอย่างใด แหมท้ายรายก๋านก็โทรมาหาตี้อาตมาภาพเน่อ ตลอดเถิงคณะศรัทธาตี้อยู่ตางจอมตองก็ดี อยู่ตี้ไหนก็ดี ก็โทรมาหาอาตมาภาพ สำหรับน้ำธรรมกำสอน ขันธมาตกะพญาคางคากนั้น บ่าเดี่ยวเดินต้าเดินตางมาเถิงผูกถ้วนห้าและศรัทธาญาติโยม หลังจากนั้นตี้ธรรมตี้แล้วนั้น พญาคางคากนั้น ได้ไปฮ่ำได้ไปเฮียนวิชาอาคมมาแล้ว ป้อพญาเมืองมิถิรากับแม่พญาพระปิบรรดาของเปิ้นนั้น ก็ได้ใจ๊หมู่เสนาอามาตย์ตังหลาย นั้นได้ประกาศต๋ามบ้านต๋ามจองต๋ามหอต๋ามเฮือนว่าใผมีลูกสาวเนี่ยจะต้องเอามา จะต้องเอามาหื้อพญาคางคาก ลูกบ่าวของเปิ้นเนี่ยเลือกเป๋นคู่ครองต้านตังหลาย หมู่คนจาวบ้านตังหลาย ป้อแม่ตังหลายก็เอาลูกสาวไปขัดสวีวีวันกั๋น อาบน้ำกั๋น ทาแป้งตกแต่งแต่งด้ากั๋น เอาไปขัดสี เอามาเข้าร้านเสริมสวยพ่อง เอามาแต่งด้าแล้วก็เอามาปากั๋นมาเข้าเมือง ก็เลยจบกั๋นตะตี้หั้น บัดนี้อาตมาภาพนั้นจะได้เตสน์น้ำเตสน์ธรรม จื้อว่าขันธกะมาตกะพญาคางคากผูกถ้วนห้า ต่อไป บรรดาศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ยก็ได้ฮับฟังน้ำธรรมกำสอน ตี้จบไปตะกี้นั้น ก็นั่นคือต้านพระครูปลัดกิติพงษ์ วัดสันขยอม โอ้ เสียงเปิ้นม่วน เพราะเสียงเปิ้นเพราะ ศรัทธาญาติโยม อาตมาภาพก็ ศรัทธาญาติโยมจะบ่ฟั่งไหลหนีกั๋นไปไหนเน่อ อดใจ๋กั๋นฟังเนาะ อาตมาภาพก็จะได้เตสน์น้ำเตสน์ธรรมแล้วเน่อ ป้ออุ๊ยแม่อุ๊ย ไหว้ๆ เน่อ ไหว้ๆๆ ได้แล้ว เอ้า ตั้งอกตั้งใจ๋ฟังว่าพญาคางคากจะได้ลูกสาวใผ ลูกสาวใผจะได้เป๋นมเหสีของพญาคางคาก ลูกบ่าวของพระเจ้าเมืองมิถิราต่อไปเน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สันตะโว ตุนดาสะ โพธิสัตว์ตังหลาย ตังญิงจายน้อยใหญ่ ผู้มักใฝ่ตังบุญ อื้อตานหนุนบ่ขาด คือใส่บาตรหยาดน้ำ ย่อตานศีลเจียงกั๋น อดแกวดกับต๋น กากั๋นนั่งถ้าฟัง ฟังจากสถานีวิทยุคลื่นสีขาว และสถานีวิทยุเพื่อการศึกษาของศาสนาวัฒนธรรมของวัดฝายหินใน มจ.เจียงใหม่ อำเภอเมืองเจียงใหม่ ต้านตังหลายจุ่งดาจ๋ำติดต่อเป๋นบาทข้อยาวไป จักเป๋นปัจจัยเตรียมก๋าม เอื้อล่วงล้ำกังแก่ได้สวัสดีไปหน้า ได้เกิดจั๊นปานิรพาน จุ่งแป้งใจ๋บานจื้นจ้อย ต๋ามบาทถ้อยกำตัน ตะมะโต ปะกาเสนโต สัตถา อันว่าสัพพัญญูพระพุทธเจ้าต๋นเป๋นติโลกาจารย์ ไขนิทานไปแจ้งพระจิ่งแสงเตสนาว่า ภิกขเว ดูราภิกขุตังหลาย ต๋นเป๋นสายอริยะจาติเจื้อนักปราชญ์ อันว่าปัจจาราษฎรมีลูกสาวกู้เปิงเปล่าอ่อนน้อย ได้ยินกำถ้อยกำจ๋าอันเสนาอามาตย์เป่าฮ้องไป ว่าเต้าอดใจ๋เจ้าปาเอื้อลูกหลานสายสี เลือกเตวีหนอดเนามาเป๋นเก๊าจายา แม่ญิงนานาใหญ่น้อย ต่างก๋ำลังถอยมาสู่ตี้อยู่เวียงใจ๋ เป๋นนาพร้อมนาหย่อออดจันนาพ่องโสภณงามอาจพิราชงามเหลือก่อน พ่องมีต๋ามนเนบต๋าสองแก้มแดงผิวคล้ำดำมา พ่องก็ดำพ่องก็ขาวสูงยาวดังผีเปรตนาเกียรติโกตา พ่องจานาเตียต๋าม พ่องกะลำต๋ามหม้อตั้งบ่าคาม ผ้าคอฝักเดียว พ่องสูงเอวกงกะยองหลังกงตะปูน พ่องเขี้ยวสูนหันเหงือกและหน้าต๋าเหลือกและจาน พ่องบ่มีฟันและเขี้ยว พ่องก็มานุ่งเส้นนาเรียบแนวโง่ พ่องก็เหมือนเตียวเหมือนปูเกี้ยวหมากมาอาบ แก้มแดงกลิ่นออมแนงเหม็นเต้า พ่องปากเหม็นเน่าปานผี หมู่นารีสาวน้อยก็ปากั๋นหลังถ้อยใหญ่ๆ มีมากหลายอันเหมือนต่างจอมจื้นเจยบาน พ่องงามเป๋นเจ้าหยาดฟ้านางหนอต๋าเตวดาหนอปุตตายอดซอย เลือกเป๋นกู้ห้อยเตวีกั๋นยามนี้ นั้นมาก้อยเต้ายศใหญ่ออกกำก็ปากั๋นทะลงต๋ามหน่วยนาฏลงปราสาท ออดจันไปสู่ลงต๋ามกั๋นบ่จา ปากั๋นนานั่งลาบนสตา เมื่อนั้นเสนาอามาตย์ตังหลาย จบสราดขายกำกล่าวต้อยบอกสาวน้อยนาดี สีวิตาใหญ่บาดเตียวไป ย้อนออดจันเด้งปอดนางหนอดหญิงงามเลือกต๋ามใจ๋ไปอ้อยยอดซอยเตวี หนอโมนีหนุ่มเนานั่งกับป้อเจ้าแม่เจ้าผ่อกัญญามวลหมู่เตียวอยู่สองนา นับเป๋นหมื่นเป๋นแสนและนาเต้าผ่อได้แต่สาย บ่มีใผปิญาบ่ฮักใผ ญิงคนใดบ่มีใจ๋ใฝ่อ้อยต่อแม่ญิงตังหลาย มาเป๋นเตวีเตรียมบาทร่วมปราสาทเดียวกั๋น เต้าออดจันต๋นป้อจะอู้ลูกต่อว่า ดูราเจ้าต๋ามนเหย แม่ญิงในโสโลกนี้นา ปิจาละกอดมาเป๋นยอดเตวี ตี้นั้นเจ้าน้อยนาฏก็โอกาสกำไปว่า ป้อสายใจ๋เหย ญิงหนุ่มเนาตังหลายในโลกมีนานา ไล่หอดลูกบ่ใค่ได้นางใด บ่มีใจ๋ฮักสักคน มาเป๋นยอดจายาสันได้จาดนั้นเล่า แม่นบาปเศร้ากะดีเยียะบ่ดี ตวยจากิเลสกาดอย่างไร ฮ้องมีใจ๋หยาบจา บ่ฮู้บาปฮู้บุญ บ่ฮู้กุณและโต้ษ มักเกี้ยวโกรธโกธา มีตัณหาหยาบลาย มักโลภได้บังเอา บ่มีศีลธรรมจ่องหอย กระทำถ้อยนานา พ่องโสภางามอาจ มีใจ๋ห้าวหาญกะสีไขว่าตี้กล่าวถ้อยอ่อนอ้อย น้ำตาลสูนน้ำอ้อย มีแต่จ๋อย เยียะตังบาปใบ้มัวมัน มักฆ่าผัวลูกเต้า เยียะบ่ถูกกองสีใจ๋ อาจินเลือดตก มักเล่นโจทย์หลายใจ๋ พ่องมีใจ๋ใฝ่บาปเศร้า ฆ่าป้อแม่เจ้าก็ยังมี พ่องบ่ดีอุ้มเหอ ฮักคนอื่นเป๋นของตั๋ว พ่องมัวเมาค่ำเจ๊า ดื่มแต่กิ๋นสุราเมรัย พ่องมุสาจุหลอก จ๋าอู้ออกไก่ไป ผิดศีลธรรมแปดห้า พ่องหยาบจ๊าฆ่าสัตว์ บ่ปฏิบัติต๋ามกองศีล บ่ปองผายหัวใจ๋ บ่ต่อยปรามนุษย์ คนในโลกใต้นี้มานี้ เหลือต๋าพ่องจะต๋า เปื้อแผ่สร้างไว้แต่ตางบนนา หื้อหนุนเก๊านำวัตถุพร่ำปัจจัย ศีลดวงใสห้าแปด คดแขดกับต๋น บ่มาวนด้วยบาปอันกาหยาบ จุประก๋านคนสงสารไหลหลากอันใด ดีสูญกั๋นก็ได้ปันกล่าวโอ้ หื้อป้อฮู้กิจยา บัดนี้นาลูกน้อย บ่ใฝ่ฮ้อยแม่ญิงคนใด อยู่ในโลกใต้อยู่ไกล เตรียมต๋นปัดเปื้อนแก่ตั๋วข้า ลูกเต้าหล้านี้เล่า ทุกค่ำเจ๊าผาถนา ข้าได้พังกาปราสาทอันงามอาจหนานาม แล้วก็ขาดกำและแก้วเลิศแล้วเจ็ดประก๋าน เจียงกั๋นบ่ได้ มีสาวหมื่นต๋นได้เป๋นต๋า แล้วกัญญาหลายหลากหมื่นอก ปันหากเป๋นหมายมาอยู่ใหญ่ แวดล้อมแห่อ้อมเป๋นปฏิวัติ ได้เจยวันบ่ขาดในปราสาท หอกำหนอดตะลงธรรมนะ กล่าวแล้วเปล่าลาต๋นแก้ว ป้อเจ้าแม่เจ้าไปตี้อยู่แห่งต๋น เมื่อนั้นเต้าหอคำมา เจ้าน้อยนาฏบุตรดาก็ปิญญาไปอ้อย หญิงน้อยยังได้ก็มีจะไปกำจาอามาตย์กาเตรียมต๋น บอกคนหนุ่มเต้า เอานั้นกัญญาไหลขึ้นสู่ยังตี้อยู่ไปมัน เต้าออดจันทร์ยศยากึ๊ดกัดยาวไป เถิงกำไก่แต่ไกลบอกสอนว่า ของกิ๋นอยู่ตี้คนมา คนฮักอยู่ตี้ใจ๋ ของกิ๋นอันใดบ่มักบ่จั้ง กำปอนกำแต่สอน ปาสอนเตอมาดังปะปูน หนายอดซอยได้ยิ่งจนได้ เจ้าออดใจ๋ยศหยาดกึ๊ดวาดไหลประก๋าน ตัสมิงขนาดยามนั้น เจ้าน้อยนาคข้างคาก ลาจากป้อแม่ก็กะลาขึ้นสู่ตี้อยู่ แอ่วกำใจ๋กึ๊ดกาด เถิงเมื่อนาฏปางหลัง ได้สร้างจาติก่อนก็บ่อ่อนหนานำ ส่วนกำเอาอาจละเว้นขาดหนีก๋าย กึ๊ดในจาตินี้บ่หลบลี้ไอเน สมควรดีแต๊สาย ขอบุญเก่าจ้วยกำล่วงล้ำมันไป ขอออดใจ๋เกิดแล้วผ่องแผ้วเจยบาน ก็อธิษฐานไหว้เต้าเจ้าเมืองบนแลนา ว่าข้าแต่เจ้าอินตาเจ้าฟ้าแหล่งลาคงสวรรค์ ข้าใค่ปันกล่าวต่อยว่าข้าม่อนน้อยหนอปุตตา บัดนี้ใค่ได้ยังปราสาทใหญ่ ออดใจ๋อันงามใสผ่องแผ้ว ประดับแก้วเจ็ดประก๋าน ก็บันดลบันดาลจ้วยกำดังปั้มใจ๋หมาย ขอต๋นบุญเจ้าฟ้าเนินนา กัญญางามโสภาบ่ได้ บ่ใจ้คนในโลกจุมปูอยู่ปราสาทกึ๊ดละในใจ๋ แล้วก็คมอธิษฐานวอน วานกราบไหว้เถิงต้านทายอินตา แล้วจะยาม้วยลับในปราสาทในตี้หั้นตัสเมง ในขณะนั้นต๋นเต้าเจ้าขุนตามอินปันธุกรรมศิลาอาจแห่งเต้าราชอินตา ก็มีสัญญาอ่อนไม้นั่งบ่ได้เป๋นไม้ เต้าบุญภายยอดซอยกึ๊ดตี้ถอยไปมา ว่าตี้นั่งของเฮานี้หนอ ก่อนกี้ก็มาอ่อนเป๋นดังก้อนสำลี บัดนี้ก็มากระด้างร้อนแข็งค้างเสมอเห็น หรือคนในโลกลาคนบนกาเกืองเก เอาควรดีเล็งปอแจ้งต่อต๋นตาน เต้าบุญบานฟ้าบ่จากก้มหน้าลงเดียว ผ่อในโลกใต้พบเสียงไขว่ไปมา หันหนอปุตตาได้ต่ำก้อยมองเกย้อนปัดละมีไปกว้าง พ่องก่อสร้างสมปานเจียงการยศอาจเต้าราชอินตาไขขิยาก็เหอ ยอดวิสุกรรมได้กระตำตังยังปราสาทกว้าง บัดเดี่ยววิสุกรรมใจ๋จ๋าลงจากฟ้าไปในเมืองกอน และสวดมนต์องอาจเป๋นปราสาทเจนจานตังมานนา อยู่ก๋างเมืองงามเรือนดานป่องแผ้วประดับประดา เมื่อยันยอดวิสุกรรมนาดำบอดจาสยองสะเขินปาตี้อยู่แห่งต๋น อันว่าปราสาทนี้นาดูงาม ผ่องแผ้วได้ปราสาทแก้วออดจาน ดังอยู่บนสวรรค์ฟากฟ้างามผ่องแลนา จ้อฟ้าและมีหัวนาคอ้าปากแลบเตียวจิ๋วหาแลนา ใผได้หันแล้วก็นำนาลืมอยากเข้าแลงายลวดลองลายม่วนก่อนซอยเปิงเปล่าเขียวงามแดดนา เฮอนาต้านคือนางกอบนาดูงามต๋าดังนาคราช ดิจจาหันปราสาทเหาะขึ้นแล้วเมินนาแตบแล้วก็นาแต่ ปราสาทเจ้าตาโรงเมืองดำเกินรังตกแต่งมีใจ๋แอ่งจักเหมือนปอบมันยังบอกก่ายคนกอบมาก่ายเงือปอปอ มีบอดนำจำดวงปราสาทหน่อเต้าตุ๊กเจ้าลูกเจ้ามิถิตางามแต่แต่ต๋นเทพไตรยอปานดังสู่สวรรค์ฟากฟ้าคงเขตลาเต้าวาติงสา ในปราสาทปูดไล้ด้วยแก้วงามป่องแผ้วเดือดต๋าเพดานฝาบอดได้แต้มเนื้อลายรูปนาหญิงชายเป๋นกู้รูปจังอยู่ มาดวงดานรูปกินนารีฟ้อนไปมาเตปตายเตวดาแวดอ้อมเปาะเป๋นบอดดีวานแลนา รูปนาใหญ่กิดีอินปามีดาดานาเต้าอาหารข้าวน้ำพร่ำหลายอันจะตกปันลูกเจ้ามิถิตา ทะโกเตวาจาปญาอินตากับวิสุกรรมหนุ่มเนาปากุนเตาสร้างพังกาเม็ดแล้วยังต๋นแก้วเอราวัณกัดนิงอ่านเจ้ายอดสรงธรรม ยังมีกรรมอันใหญ่ตกสังไว้ดื่มตี้กันบ่มีกู้หวยจักต๋ามก้อยอย่าไปกวนเหลียวไวอย่าจาเอานางฟ้าบุญโจ จื้ออุดรคูอ่อนน้อยมาเป๋นกู้หวยเตวีอยู่ด้วยมุนีในปราสาทหอคำหน่อทะลงธรรมมา เดิมอ่อนจาติใส่บาตรร่วมกั๋นเกิดมาจาตินี้ก็ได้มาปะได้มาปบมาสวรรค์เตศตองอาทิตย์ใต้จื้อว่าอุดรก็มีอันเตวีอุดรขุมติดนาเล่าก็ลงมาบอก ในป่าจาแลนาในปราสาทปาตาเต้าอินตารีบกาลาไปอยู่ตี้หน่อมุนีหลับดีบ่ตื่นอุ้มเจ้า หมื่นบัดเดียวเร็วไวว่องจากป่องเลี้ยงจรเอาหน่อผู้ทอนไปตี้อยู่ออกกำวางต๋ามแต้นอาจตี้นางหน่วยนาฏอุดรนอนเป๋นกู้กั๋นแล้วเต้าต๋นแก้วมักกะวาน ก็สยองสงสารลัดเมฆป่าแล้วก็มีวันนั้นแลนานิติตังขิยาสังวนาคันตกะพญาคังคาผูกตวนนา ก็บังคมมาสมเร็จเสด็จ เอาละศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธาญาติโยม ต้านผู้ฟังตังหลาย มาเถิงตี้อาตมาภาพได้เตสน์น้ำเตสน์ธรรมว่าคันธกะมาตกะพญาคังคากผูกถ้วนห้านี่ ศรัทธาญาติโยม โอ้ เรื่องราวมันก็มีอยู่ว่าศรัทธาญาติโยม หลังจากตี้ป้อของพญาคังคากเจ้าเมืองมิถิรานั้น ได้สั่งหื้อหมู่ทหารคนตังหลายศรัทธาญาติโยม ได้นำใผมีลูกสาวก็หื้อเจ้าพญาคังคากเลือกเอา เมื่อมาเถิงแล้วศรัทธาญาติโยมบรรดาป้ออุ๊ยแม่อุ๊ย เจ้าพญาคังคากกับเจ้าเมืองมิถิราแม่ของเปิ้นก็นั่งบนแต้น ผ่อว่าแม่ญิงก็ก๋ายหน้าสน สน สน ต้านตังหลาย หมู่ตี้งามก็งามแต๊งามว่า เพราะลูกใผมีเป๋นแม่ญิงหื้อเอามาหมด บางคนก็หูดังแมบ บางคนก็เตียวขาเปฮะ บางคนก็ต๋าเหล่พ่อง แล้วแต่ แล้วแต่คนใผกรรมใผกรรมมัน ต้านตังหลาย บางคนก็งามเหมือนนางฟ้าลงมาเกิด ป้อของพญาคังคากก็เอาลูกเปิงใจ๋ใผก็เลือกเอา จี๊เอา อี่ป้อจะได้ยกบ้านยกเมือง จะได้อภิเษกหื้อได้เป๋นมเหสี เจ้าพญาคังคากผ่อแล้วต้านตังหลายก็บอกว่า อี่ป้อบ่เปิงใจ๋ใผสักคนเนี่ย เพราะว่าคนในเมืองคนเนี่ย โอ้ บางคนเนี่ยก็ดีพ่องบ่ดีพ่องเนี่ย ต๋ามวิบากกรรมของใผของมัน ตี้มาผ่อเนี่ยฮะ เป๋นหมื่นคนนี่นะ ผมบ่เปิงใจ๋ใผสักคน บอกหื้อป้อพญาเจ้าเมืองมิถิราอย่างนั้น เจ้าเมืองมิถิราก็เลยจ๋ำว่า โอ้ ของอย่างอี้ก็นักแก่เนาะ เนี่ย กึ๊ดใจ๋กำสอนผู้เฒ่าผู้แก่ เปิ้นบอกว่า นึกเอากำสอนว่า ของกิ๋นลำอยู่ตี้คนมัก ของฮักอยู่ตี้ใจ๋ เนี่ย มากึ๊ดอย่างนั้นแหละ ป้อพญาคังคากก็ เจ้าเมืองมิถิราก็เลยว่าต๋ามใจ๋ ก็สั่งหมู่เสนาอามาตย์เขาตังหลายนะ ต้านตังหลาย ว่า โอ้ เอาไปได้เน่อ เอาลูกสาวสู่ขจับปิ๊กได้ ลูกสาวหมู่นั้นต้านตังหลาย เมื่อเจ้าพญาคังคากบ่เปิงใจ๋ใผสักคนเนี่ย ก็ปากั๋นปิ๊กบ้านปิ๊กเมือง ปิ๊กบ้านปิ๊กจองไปต๋ามนั้น หลังจากนั้นศรัทธาญาติโยม อี่ป้ออี่แม่ปี้น้องศรัทธาญาติโยมตังหลาย ญาติโยมเปิ้นได้ ป้อเปิ้นได้อู้กั๋นจ๋ากั๋นเรียบร้อย พญาคังคากก็เลยลาป้อเปิ้นว่า ป้อ ลูกขอปิ๊กไปอยู่ตี้ปราสาทก่อนเน่อ ไปอยู่ตี้ปราสาทก่อน ป้อเปิ้นก็ว่าเลยตัดสินใจ๋ก็ป่อยหื้อลูกเปิ้นไปอยู่ในปราสาท เจ้าพญาคังคากนั้นได้ไปอยู่ตี้ในปราสาทแล้วก็กึ๊ดว่า โอ้ มันยังบ่เถิงเวลาตี้เฮาจะแต่ง ก็เลยตั้งสัจจะอธิษฐานต้านตังหลายว่า ก็ขอตั้งสัจจะอธิษฐานว่า ข้าได้ปราสาท 20,000 ต้น ประดับประดาด้วยแก้วเจ็ดประก๋านก่อน แล้วก็ได้ตั้งสัจจะอธิษฐานไปหาอธิษฐานถึงเบื้องบนป้อพญาอินทร์นะ ต้านตังหลาย ในขณะนั้นศรัทธาญาติโยมเบื้องบนก็มีป้อพญาอินทร์นั่นว่า ตี้นั่งตะก่อนเนี่ยอ่อน ตี้นั่งอ่อนเหมือนสำลี บ่าเดี่ยวตี้นั่งเนี่ยยังมาแข็งกระด้างเหมือนหิน เหมือนบ่าผาอีกอะ ก็เลยตัดสินใจ๋ว่า โอ้ บ่ล้างต๋นบุญใผสักคนตี้เกิดในเมืองคนมีเรื่องมีราวก้า เอก ก็เลยงุ่มผ่อลงมาจากบนฟ้า ผ่อมากับทหารเจ้าพญาคังคากเนี่ย ต้านตังหลาย ตั้งสัจจะอธิษฐานอย่างอั้น ก็เลยใจ๊วิสุกรรม คนใจ๊ของเปิ้นน่ะ ลงมาจ้วยแป๋งปราสาทหื้อกับเจ้าพญาคังคาก ต้านตังหลาย วิสุกรรมนั้นก็เลยมาจ้วยมาแป๋งปราสาทหื้อกับเจ้าพญาคังคากอยู่ก๋างเมือง โป้โธ่ พญาคังคาก ตลอดเถิงคนตังหลายหันว่าปราสาทของพญาคังคากนั้น โอ้ ปะเงื้อ ต้านตังหลาย ขี่รถปะเงื้อนะ เงื้อผ่อแหงนผ่อว่า โอ้ ปราสาทหลังนี้หยังมางามแต๊งามว่า ไอ้กะ โอ้ ปราสาทนี้หยังงามแต๊งามว่า ขี่รถถีบปะเงื้อ ขี่รถเครื่องเงื้อเงื้อเงื้อ ก็จนก๋ำแปง จนใส่กั๋นแก่ เพราะว่าเงื้อผ่ออันปราสาทตี้อยู่ของพญาคังคาก มันงามแต๊งามว่า ต้านตังหลาย อี่ป้ออี่แม่ บรรดาศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธาญาติโยมตังหลาย เมื่อวิสุกรรมนั้นได้สร้างปราสาทเรียบร้อยแล้ว ก็ว่า โอ้ ก็จะต้องเซาะหาเทวกัญญา หื้อมาดูแลเป๋นปันคน บรรดาศรัทธาญาติโยมตังหลาย วิสุกรรมก็เลยไปรายงานหื้อป้อพญาอินทร์ว่า เอ๊ะ เฮาจะ เมื่อมีปราสาท มีคนใจ๊แล้ว เฮาจะต้องมีมเหสีหื้อเปิ้นก่ะ ก็เลยพญาอินทร์ก็เลยได้ไปใจ๊เทวกัญญาตี้ว่าจะได้ลงมาเกิดในเมืองมนุษย์ จื้อว่าอุดรคุ เนี่ย เป๋นสาวงามลงมาเกิดในเมืองมนุษย์ ต้านตังหลาย ไปใจ๊เทวกัญญาจื้อว่าอุดรคุนั้นมาเกิด ต้านตังหลาย โอ้ นางนี่งามแต๊งามว่า ใผผ่อก็ดึงเมาเลยนะ ศรัทธาญาติโยมตังหลาย เอ๊ะ ก็จะใดก็นั้น ต๋อนนั้นพญาคังคากก็นอนหลับอยู่ อี่ป้ออี่แม่นอนหลับอยู่ นอนหลับอยู่ตี้หั้น ก็เลยเอาเสกหื้อนางเทวกัญญา นางอุดรเนี่ย ตี้เป๋นสาวงามๆ เนี่ย ศรัทธาญาติโยม ก็เลยเอาลงมาวางไว้ตี้นอน นอนข้างเจ้าพญาคังคากตี้หั้น ศรัทธาญาติโยม พญาคังคากก็หลับแบบสบายๆ อี่ป้ออี่แม่ปี้น้องศรัทธาญาติโยม ธรรมเรื่องนี้จื้อว่า ขันธคะ คานาตกะ พญาคังคากผูกถ้วนห้า จบตัดตี้เนี่ย ศรัทธาญาติโยม อาตมาภาพก็บ่ฮู้ว่า พญาคังคากกับนางเทวกัญญาตี้ลงจากสวรรค์จั๊นฟ้าน่ะ จะได้เป๋นจะใด อาตมาภาพก็คงจะบ่สามารถตอบศรัทธาญาติโยมได้ ต้องฟังผูกถ้วนหก วันอังคารหน้าก่อน ศรัทธาญาติโยม อาตมาภาพขอขอบคุณปี้น้องอำเภอสันก๋ำแปงเน่อ ตี้มางานกฐินอาตมาภาพ 2-3 วันก่อนนั้นเนาะ ขอบคุณปี้น้องจากอำเภอสันก๋ำแปง ขอบคุณปี้น้องจากอำเภอจอมตอง ฝากคุมของน้องปี้น้องอำเภอบ้านโฮ่ง ฝากขอบคุณปี้น้องอำเภอแม่ริมเน่อ ฝากขอบคุณปี้น้องอำเภอแม่วางตี้ปากั๋นมา แม้นว่าโรคโควิดจะเกิด ศรัทธาขึ้นสาขาวนี่เข้าใจ๋ในก๋านตาน ทยอยกั๋นมาน่ะ ศรัทธาญาติโยม วันค่ำอาตมาภาพได้ขึ้นกุฏิประมาณ 5 โมงเย็นพอดี ทยอยกั๋นมาคนสองคน อันเนี้ยบุญแต๊ๆ เน่อ ศรัทธาญาติโยม อาตมาภาพก็มีก๋ำลังอกก๋ำลังใจ๋ตี้ศรัทธาญาติโยมหื้อก๋านสนับสนุนอาตมาภาพ โอ้ อาตมาภาพขออนุโมทนากับศรัทธาญาติโยมตี้เฝ้ามาพอฟังตางเฟซเน่อ โยมสิรินทิพย์ บุญเลิศ ฟังจากกรุงเทพฯ โยมสมศรี ใจบุญ โยมนุชดาพร อุปนันท์ โยมแวซาย อ้าว และโยมเพชรรัตน์ เพชรรัตน์ คลองสามสี และโยมจันทา หว่านแสง โยมศรีเพญ ถาสามดวง โยมอ้ายโชค อยู่สันป่าตองทำงานอยู่เน่อ โยมสุกัญญา แก้วสุยะ อนุโมทนาสาธุเน่อ ศรัทธาญาติโยมใผตี้ใค่อู้ใค่จ๋ากับอาตมาภาพ ท้ายรายก๋านนี้อาตมาภาพอาจจะออกก่อนนะ ศรัทธาญาติโยม เพราะว่าเจ้าภาพมีก๋านมีงานอยู่เนาะ เพราะว่ายามแลงนี่ โอ้ งานหนัก ศรัทธาญาติโยมเนาะ ใผจะอู้จะจ๋าก็โทรมาตี้ 0828857225 เน่อ โทรมาได้ ญาติโยมใผใค่โทร ว่าบ่าเดี่ยวเสียงมันเป๋นจาใดพ่อง อาตมาภาพปิดวิทยุตะกี้ ศรัทธาญาติโยม ปี้น้องตางฟังเป๋นจาใดก็โทรเข้ามาเน่อ โทรเข้ามาหาอาตมาภาพได้เน่อ ศรัทธาญาติโยมเน่อ เอ้า โทรมาแล้ว สายแรกเดี๋ยวก่อนเน่อ อาตมาภาพเซาะปากก๋าก่อน เซาะปากก๋าก่อน โอ้ เซาะปากก๋าก่อนเน่อ จ๋าหน่อย จ๋าหน่อยเนาะ จ๋าหน่อย เอ้า เจริญปอน ไหว้สาเจ้า มาบ่ตันได้เสริมดังอะเนาะ เออ บ่ตันได้เสริมดัง อยู่ตี้ไหนแม่ แม่อยู่สันทราย เจียงใหม่ แม่ย่า เออ แม่อยู่สันทราย เออ กิ้วก็บ่ได้ซักถาวรเนี่ย กั๋นหน้ากะ ไม่ได้งามอะ หน้ามันตัด เวอะเวอะแม่จ้ะ เป๋นหมื่นว่าแม่น่ะ แม่หยัง สันทรายหลวงกะแม่ เจ้า แม่บัวบูนเจ้า แม่บัวบูน อำเภอสันทรายเนาะ มันไปตานได้ฉีดผิวขาวเข้าเส้นเลือดดำมันเมินลูก หล่นไปด้วย เนี่ย เนี่ยกะ อาทิตย์หน้าว่านางเทวกัญญาจะได้แต่งงานกับยายหมู ลองฟังนะแม่เน่อ เจ้า สาธุ สาธุ เจ้า แม่ ขอบคุณแม่บุญเน่อ เจ้า เจริญปอน เจริญปอน เจ้า ไหว้สาเจ้า อยู่ตี้ไหน ถ้ำตับเต่า ไชยปราการเจ้า ฟังอยู่เน่อ โอ้ แม่บัวผัน ถ้ำตับเต่า บ้านใก้ ใก้ถ้ำอะแม่ เจ้า หน้าวัดเจ้า โอ้ คนแอ่วแต๊แอ่วอะวันนี้ ก่ำลังเริ่ม 2-3 วันนี้เจ้า อ๋อ แม่ทำงานไหนหั้นกา เออ แม่บ่สบาย แม่เจ็บหลังนะ แม่บ่ได้ไปทำบุญตี้ไหน อ๋อ เอา แม่ก็ฟังอาตมาภาพตึงมันติดตวยเน่อ เจ้า ฟังก่อนหลาย แล้วเปิ้นบ่จ้างโทร เออ ฟังว่า ฟังตุ๊เจ้าหนองเหียงก่อ ถามเขาเน่อ เออ เขาชอบค่ะ ตี 3 ตี 4 นี่เขาชอบ เขาใค่แม่โทรตี 3 ตี 4 นะ อ๋อ อย่างอั้น เจ้า ยินดีแม่เน่อ เจ้า กราบไหว้สาเจ้า เจริญปอน เจริญปอน แม่บัวผัน ถ้ำตับเต่า ไชยปราการ เจริญปอน กราบไหว้สาเจ้า ท่านพระครู หา อยู่ไหน ลืมแถมแล้ว แม่ศรีธรเจ้า โอ้ แม่ศรีธรยังฟังอยู่แต๊ เจ้า ฟังเจ้า โอ้ ฝนตกก่อ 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 ตกมาป๊อกแป๊กป๊อกแป๊กกำเดียวนะท่านพระครู อ๋อ ยินดีเน่อ ตี้ติดต๋ามอาตมานะแม่ศรีธรเน่อ เจ้า ติดต๋ามตลอดเจ้า ท่านพระครู บุญรักษา โอ้ บ้านสันต้นเปา แม่อุ๊ยบัวเหลียว ได้ยินก่อ เจริญปอน เจ้า กราบไหว้สาเจ้า แม่หยัง แม่จันทร์สม แม่ปานีเจ้า เออ แม่ปานี แม่ปานีฝาง แม่ปานีฝาง เจ้า โอ้ เป๋น ฟังตั้งเมื่อผูกแรกวันเลยเจ้า อ๋อ ฟังเมื่อผูกแรกกั๋นเนาะ เจ้า อัน พอตันหญ้าตวย เฮาก็ฟังตวยอะกะ เออ นึกว่าไปหื้อพญาคังคากเลือกเป๋นคู่ครองไอ้แม่ แม่ปานี อันอาการหน้านี่ไถ่ได้แล้วเนาะ เออ ถ้าจะได้แล้วคำนี้เนาะ เจ้า เจ้า เน็ตพ่องเนาะ เจริญปอนนะแม่เน้อ ให้กำลังใจ๋ต้านนะเจ้า บุญรักษาแม่เน้อ เจริญปอน ญาติโยมโทรมาเน้อ 0828857225 ก็สายแรกนั้นก็โยมจากสันทรายแม่บัวบุญ บ้านสันทรายหลวงปู้น ศรัทธาญาติโยม โอ้ เปิ้นบอกว่าปะต้านแต่งแน่เนี่ยนะหมู่น้อยเนี่ย เป๋นหมื่นน่ะ ถ้ำตับเตาแม่บัวผันเนี่ย เปิ้นติดต๋ามอาตมาภาพมาโดยตลอด อ้าว โทรมาเน้อ 0828857225 มาอีกแล้ว ศรัทธาญาติโยมเนาะ เจริญปอน เจริญปอน ได้ยินแล้วนะ เจริญปอน 0828857225 เจริญปอน เออ ได้ยินแล้วนะ เออ ฟังตังโทรศัพท์ก็เอาไอ้ปีด 0828857225 ก็โทรแล้วบอกว่า เออ อยู่ตี้ฮ้านนี่เน่อ อยู่ฝางบ้านนั้นบ้านนี้เน่อ อี่ป้ออี่แม่เน่อ อยู่จอมตองอีกอะ ปี้ได้หูมันนักลอ อาตมาภาพออกไปหลายตี้หลายตางเนาะ มันกองเกี่ยวกั๋นไป โอ้ เป๋นบุญนะ ศรัทธาญาติโยมอยู่เจียงใหม่พุ้นเนาะ ไปพดแผวฝางมาลอ พดแผวจอมตองปุ้นอะ ได้แป๋ว่าเป๋นบุญของศรัทธาญาติโยมนะ ตี้เฮาได้ฟังน้ำฟังธรรม เพราะตี้ต้านพระครูอภิวัฒนวิกรมเปิ้นได้เล็งหันความสำคัญของบรรดาศรัทธาญาติโยมตี้สนใจ๋ กั๋วอี่ป้ออี่แม่นะ ง่อมเหงา โทรมาเน่อ 0828857225 เน่อ เจริญปอน นมัสการเจ้า จากหลังกาดแม่สาว อำเภอแม่อายเจ้า หลังกาดแม่สาว เจ้า แม่หยัง แม่จันสมเจ้า แม่จันสม เมื่อกี้เฮาตั๊กผิดปะกะ แม่จันสม หลังกาดแม่สาว ฮะ สถานีเดียวกั๋นเหรอ เออ ฟังตะกี้เนาะ สถานีนครสวรรค์เหมือนกั๋นเหรอ เออ เจ้า ฟังตะกี้เนาะ หลังกาด เจ้า ยินดีนะแม่เน่อ แม่จันสม ฟังอยู่นะเจ้า หื้อกำลังใจ๋นะเจ้า นมัสการเจ้า ขอบคุณเน่อ เจ้า เจริญปอน อ้อ สันต้นเปาเข้ามา เจริญปอน เจริญปอน เจ้า ไหว้สาเจ้า อยู่ตี้ไหน อยู่แจ้งหัวลินเวียงฝางเจ้า แม่จันสีกะ เจ้า แม่นละ แม่จันสี ชัดเจนดีก่อ แจ้งหัวลิน เจ้า ชัดเจนดี ชัดเจนดี โอ้ เจ้า วันนี้บ่ดังฝางนัก ตังจอมตองโดยรอบบ่ได้ยินเนี่ย เขาบ่ฟังกะแม่จันสี เมืองฝาง เมืองฝางเขาฟังนักกะเจ้า เออ ฝนตกโดยท่าน ฝนตก เจียงใหม่ตกก่อเจ้า เจียงใหม่นี่มันบดบ่ดา ตี้บ้านอาตมาภาพบดมืดๆ อย่างเมื่อค่ำนี่ อย่างเมื่อคืนนี่ ตี้นี่นี่ฝนตกบ่อย ๆ ฮักษาสุขภาพนะแม่จันสีเน่อ เจ้า บุญรัก ไหว้สาเจ้า บุญรักษาแม่เน่อ เจ้า เจริญปอน โทรมาเน่อต้านตังหลาย เอ้า 35 นาทีแล้ว 0828857225 เนี่ย อาตมาภาพขอบคุณปี้น้องศรัทธาญาติโยมตี้มากิ๋นมาตานอาตมาภาพในงานกฐิน โอ้ โยมนั้นบ่ฮู้จักอาตมาภาพ อยู่สันก๋ำแปง เออ โทรมาเน่อบ้านเนี่ยฮะ อยู่ไก๋อู้กั๋นเนี่ย ศรัทธาญาติโยมคน เปิ้นก่ำลังจะเปิดเนตร อันนี้ฮู้ข่าวว่าไปหาปุ้นนะ เหียวัดดอยน้อยปุ้น เปื้อไปหลายตี้ ตะกี้อาตมาภาพก็ไปงานทอดกฐินไปร่วมกับปี้น้องบ้านเหล่ายาว โอ้ เปิ้นเต้นงาม ศรัทธาญาติโยม เปิ้นฟ้อนงาม เนี่ย ศรัทธาญาติโยม แม้นว่าจะมีโรคตี้เฮาบ่พึงปรารถนา ศรัทธาญาติโยมก็บ่ย่อท้อในก๋านทำบุญ วัดวาอารามตุ๊กตี้ตุ๊กแห่งก็จะหวังเปิ้งบรรดาป้ออุ๊ยแม่ออก ป้อออกศรัทธาญาติโยมของเฮาเนี่ย อาตมาภาพเตศน์น้ำเตศน์ธรรมเนี่ยก็หวังเปิ้ง ตานน้ำจิตน้ำใจ๋ศรัทธาอย่างอาตมาภาพกิ๋น อย่างตานกฐินวันนั้น โอ้ ปลื้มใจ๋ศรัทธาญาติโยม ปลื้มใจ๋เน่องานนี้นะ ศรัทธาญาติโยมว่าขนาดงานน่ะ คนมันกั๋วโควิดกั๋นน่ะ เปิ้นยังมากั๋นนักหนาปาป้าน แต่เปิ้นทยอยกั๋นมา ยกแรกนั้นก็เป๋นศรัทธาเนี่ย ศรัทธาสันก๋ำแปงเนี่ย อาตมาก็ลืมถามจื้อ เอ้า โทรเข้ามาเนี่ย 082 เวลายังเหลืออยู่ เวลายังเหลืออยู่ ศรัทธาญาติโยม โทรเข้ามาเน่อ 082 885 7225 อู้เถิงตี้ไหน ศรัทธาญาติโยม ญาติโยมเนาะ ก็ขอบคุณศรัทธาญาติโยมตี้เปิ้นโทรหื้อก๋ำลังอกก๋ำลังใจ๋ ก๋ำลังอกก๋ำลังใจ๋อาตมาภาพมาโดยตลอด โอ้ ศรัทธาญาติโยมเน่อ ก็วัดเฮาใก้ตี้ไหนเปิ้นมีก๋านมีงาน เฮาก็ปากั๋นไปเต๊อะ ศรัทธาญาติโยม อี่ป้ออี่แม่ เอาบุญเนี่ยเป๋นตี้ตั้ง งานกฐินเนี่ย โอ้ ปี๋ไหนก็มีเตื้อง ศรัทธาญาติโยม เฮาก็ได้หันฮู้ครูบาอาจ๋ารย์นี่ เฮาได้หันฮู้ครูบาอาจ๋ารย์ วันนี้ก็อนุโมทนากับแม่โยมสันทราย แม่บัวบูน ถ้ำตำเตา แม่บัวผัน แม่ศรีธร ชัยปราการเนี่ย แม่ปณีฝาง แล้วก็แม่จันทร์สม หลังกาด แล้วก็แม่จันทร์ศรี เขาอยู่ตรงนี้ อ้อ ว่าจะได้ศรัทธาโทรมาเน่อ เอา โทรมานี่ สมพร เชตวัน นี่นะ สมพร เชตวัน ถนอมศรีคำฟั่น ตี้เข้ามาก่อน ศรัทธาญาติโยมโทรมาเน่อ เอ้า โทรเข้ามา วิทยุดับเป๋นกำเป๋นกำหั้น ตางวิทยุดับนะ ศรัทธาญาติโยม เอ้า โทรเข้ามา เอา เวลายังเหลืออยู่เน่อ โทรเข้ามา โทรเข้ามาได้ ตี้อาตมาฮับเปิดโอกาสหื้อศรัทธาญาติโยม เอ้า โทรเข้ามาเน่อ โทรเข้ามา โทรเข้ามา 082 885 7225 แต่วิทยุตางดอยหล่อนี่หื้อจะดับ ศรัทธาญาติโยม อ้าว ถ้าจะดับ อ้าว กี้โทรเข้ามาจ๊าดนัก แต่มันสายมันหลุดเน่อ ศรัทธาเน่อ อาตมาภาพบ่ได้ตัดมาเน่อ บ่ได้ปัด บ่ได้สักอย่าง ปี้น้องฟังว่าจะได้ แม่ศรีธรโทรเข้ามาลองพร้อมกั๋น โทรศัพท์ตุ๊ลุงเสียก่ะฮะ อนุโมทนากับศรัทธาญาติโยมทุกท่านทุกคนตวยเนาะ โทรเข้ามาเต๊อะ ศรัทธาญาติโยม เวลายังเหลือแหม เหลือแหมน้อยนึ่งอยู่ เหลือนึ่ง 38 นาทีละ ศรัทธาญาติโยม 38 นาทีละ อาตมาภาพก็จะตึก 45 นาที ก่อนเถิง 5 โมง 45 มาแล้วหั้น 034 อ้าว ศรัทธาญาติโยม อ้าว เจริญปอน ครับ ไหว้สาเจ้า อยู่ตี้ไหน อยู่เวียงป่าเป้า อยู่บ้านสันสลีเจ้า โอ้ เวียงป่าเป้า เวียงป่าเป้า สันสลี เจ้า แม่หยัง แม่ถนอม ศรีคำฟั่นเจ้า เออ แม่ถนอมเนี่ย ขึ้นนี่นี่ ถนอม ถนอมนี่ แม่ถนอม แม่ถนอม ศรีคำฟั่น ฟัง เจ้า ฟังตะกี้มาก่ะแม่ ฟัง ฟังพระครูตึงวันเหมือนกั๋นนะเจ้า ทุกวันนะ ถ้าพระครูจัดก็ฟังตึงวันนะเจ้า อ๋อ ยินดี บ่ได้โทรบ่ได้ อ๋อ ยินดีแม่เน่อ แม่ถนอมเน่อ เจ้า ไหว้สาเจ้า เจริญปอน แม่ถนอม เวียงป่าเป้า เจริญปอน ฮัลโหล ฮัลโหล เจริญปอน ได้ยินแล้ว ผาย ขอโทษ ไหว้สาครับ เจริญปอน ก่อน ฮัลโหล เออ ได้ยินแล้วนะ จะมาฟังวิทยุก่ะ วัดครับ ป้อสุวรรณครับ ป้อสุวรรณอยู่ไหน เจริญปอน บ้านสันต้นเปาครับ เออ ป้อสุวรรณ บ้านสันต้นเปา ฝางแน่ สันต้นเปาสันทรายครับ เออ สันต้นเปาสันทราย เออ ป้อสุวรรณ บ้านสันต้นเปา ฝางแน่ ไม่ใช่ครับ สันทรายครับ สันทรายเนาะ อำเภอสันทรายเนาะ ป้อฟังตางโทรศัพท์ก่ะ ป้อบ่ต้องฟังตางวิทยุก่ะ ไม่ใช่ครับ สันทราย สันทรายเนาะ อำเภอสันทรายเนาะ ครับ ครับ ได้ยินแล้วนะป้อเนาะ ฟังโทรศัพท์ก่ะ ป้อบ่ต้องฟังตางวิทยุก่ะ ป้อสุวรรณ ครับ ได้ชัดเจนดีก่อ ชัดเจนครับ ป้ออายุเต้าใด 77 ครับ 77 ฟังมาเมินแล้วก่ะ มาเมินแล้วครับ บ้านอะหยังนะป้อ บ้านสันต้นเปา ตำบลสันป่าเปาครับ โอ้ มันสันต้นเปาเหมือนกั๋นนะ ครับ เออ ยินดีเด้อป้อนะ ฟังไปติ๊กๆ เน่อ ครับ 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 เจริญปอนเน่อป้อเน่อ ครับ ครับ เจริญปอน ป้อสุวรรณ อาตมาภาพก็นึกว่าสันต้นเปาปู้นนะ มาแล้ว เอา เจริญปอน ต้านพระครู ฟังดอยหล่อเปิ้นบ่ได้ยินกั๋นแก้ ก็น่ากะดอยหล่อบ่ได้ยินนะแม่ศรีธร ก็น่าแก้ เถิงว่าน่ะบ่ได้ยินสักสายเนี่ย เนี่ย เออ เขาฟังอาตมาละ เอาหมู่ฟัง ฟังก็ปอละ เขาฟังอาตมาละ หักก้ายละ เอาหมู่ เอาผู้ฟังก็เอาเนาะ หมู่ตังสันทรายพ่อง เอาแม่ริมพ่อง เอา เจ้า อาตีจะนอนท่านพระครู เจริญปอนเน่อ เจริญปอนเน่อ เจ้า สาธุ สาธุ เจริญปอน อ้าว แม่ศรีธรเธอว่า เออ เน่อ เอ้า ศรัทธาญาติโยมเน่อ อี่ป้ออี่แม่ ปี้น้องศรัทธาญาติโยม เวลาตี้เหลือนี้อาตมาภาพจะหื้อธรรมะเนาะ ศรัทธาญาติโยม หื้อข้อคิดแล้วก็จะล่ำลาศรัทธาญาติโยมเนาะ เอาโยมน้ำเพชรเน่อ โยมน้ำเพชรเข้ามาผ่อ อนุโมทนา สาธุ ถนอม ศรีคำฟ้าน ตะกี้แม่ถนอมเน่อ บ้านสันสลี เวียงป่าเป้า อนุโมทนาสาธุ ใผจะโทรก็โทรตันอยู่เน่อ เออ มา อ้อ มาก็ อ้อ เจริญปอน นมัสการครับ อยู่ไหน ปางโม่ครับ ปางงิ้ว ปางโม่ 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 ปางโม่เจียงดาว ครับ โอ้ ครับ ปางโม่ ปางโม่เจียงดาว โอ้ ได้ชัดเจนนี่กา ชัดเจนครับ ฝายหินนะ อ๋อ ฟังฝายหิน ครับ ปางโม่เจียง ป้อทำงานหยัง เป๋นเจ้าอาวาสครับ โอ้ สุมาเต๊อะหลวงป้อ ปางโม่ วัดปางโม่กา ไม่ใช่ครับ เป็นพุทธอุทยานนะ ใกล้ๆ กัน คนละฝั่ง อ๋อ ไก๋ว่า ไก๋หุนตางหลวงว่ะ ครับ ไก๋หุนตางหลวงว่ะ อยู่ข้างในอะ อยู่ข้างในประมาณ 2 โลอะ อ๋อ อยู่ข้างในประมาณ 2 โล ถ้ามีโอกาส ถ้ามีโอกาสจะไปเน่อ ครับ นมัสการครับ อ๋อ ฟังอัน ฟังนี่เมินหรือยังหลวงป้อ 16 ปีแล้วครับ 16 ปีแล้ว เกยมาตางเจียงใหม่ก่อ มาตางดอยหล่อเนี่ย ไม่ได้ไป อ๋อ เชียงใหม่ก็ไปแค่ท่ารถอะ อ๋อ อาตมาอยู่ดอยหล่อนะ เออ ผมอยู่ดอยหล่อเน่อ เหรอ วัดอะหยังก่อป้อ วัดหยังหลวงตุ๊ลุง เออ มัคคณาบารมีครับ สาม โอ้ ได้เห็น สงฆ์นะ เห็นแล้ว เห็นแล้ว แล้วผมเกยไปครั้งหนึ่ง มันมีในป่าเลยเนาะ ในป่าครับ เข้ามา 2 โลประมาณ ในป่าแล้วมีสวนลำไยใช่ไหม อ๋อ ใช่ ใช่ ลำไยเปิ้ลเลย เมื่อก่อนนี่ผมไปแล้วนะ ผมไปครั้งหนึ่งอะ อ๋อ จำไม่ได้ ที่ใครเมื่อ เอ้ย เดี๋ยวผมจะไปแสดงตัวนะ อ๋อ นมัสการครับ ขอบคุณครับ เจริญปอน เจริญปอน เจ้า ท่านพระครู ว่าจะ ห้วยตองสักมันเปิ้นเสียแล้วเจ้า อ๋อ ห้วยตองสักเปิ้นเสีย นี่อยู่ตี้ไหน อันนี้แม่จงดีอยู่ฝางอะเจ้า โอ้ อี่แม่ แม่จงดี ได้ยินว่าท่านว่า อ๋อ ตังปู๊นเงียบ เพราะว่าสถานีเปิ้นเสียมาหลายวันแล้วเจ้า อ๋อ ห้วยตองสักอะ ฟังของ ผมฟัง ตางปู๊นบางฝางดีกว่านะ แม่จงดีเนาะ เจ้า ขอบคุณแม่จงดีตี้โทรมาเน่อ เจ้า กราบนมัสการเจ้า เจริญปอน เอาละ ศรัทธาญาติโยม แม่จงดีไปแจ้งหื้อเรียบร้อยแล้วหั้น หมดเวลาแล้วเน่อ ศรัทธาญาติโยมเนาะ อาตมาภาพก็จะนำรายการมรดกธรรมกำเมืองยามแลงนี่จบเพียงตี้อี้ก่อนเนาะ ขอบคุณเน่อหลวงป้อตี้วัดตี้อาตมาภาพ เก้าของผมเกยไปละ ขอบคุณเน่อแม่จงดีเน่อตี้โทรมาบอกเนาะ เอาละ ศรัทธาญาติโยมตั้งอกตั้งใจ๋ฮับปอนจากอาตมาภาพเน่อ ก็คืนเวลาหื้อท่านพระครูสมุห์วิชัยวัฒน์ก่อนเนาะ เจ้าอาวาสวัดฝายหิน เปิ้นจะได้จัดรายการต่อละ เหลือนี่ประมาณ 10 กว่านาทีเนี่ย ตี้รายการตี้เก้ากับผมเนาะ เอาละ ขออนุโมทนาขอบคุณปี้น้องศรัทธาญาติโยมทุกท่านทุกคน ตี้ได้เปิดเครื่องวิทยุฮับฟังเนาะ ปี้น้องสันต้นเปา ปี้น้องสันทราย ปี้น้องอำเภอแม่ริม ขอบคุณแม่จงดี แม่จงดีเน่อ ตี้อุปถัมภ์วัดหนองแฮงคนนึ่ง ตี้จ้วยเติมแท่งอาตมาภาพ บุญใดกุศลใดตี้บรรดาศรัทธาญาติโยมกึ๊ดและปรารถนา ก็ขอหื้อบุญฮักษา ก๊ำจูอุดหนุนกั๋นกู้คู่กู้คนเน่อ ตั้งอกตั้งใจ๋ฮับปอน ณ บัดนี้เน่อ ยะถาวะริวะหาปูราปะริปูเรนติสาคะรัง เอวะเมวะอิโตทินัง เปตานังอุปะกัปปะติ อิจฉิตังปัตถิตัง ตุมหัง ขิปะเมวะ สะมิชฌันตุ สัพเพปูเรนตุสังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา จะยะสิทธิ ธะนัง ลาภัง โสตถิ ภะคะยัง สุขัง พะลัง สิริ จะ วัณโณ จะ โภคัง วุฑฒี จะ ยะสะวา ศะตะวัสสัญจะ ชีวะสิทธิ ภะวันตุ เต สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต อันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง